안녕하세요. 예, 반갑습니다. 바레지 컴퓨터의 바레지입니다. 자, 이번 시간에는 컴퓨터 조립이긴 한데 고객님의 의뢰에 의해서 제작되는 컴퓨터 조립이 아니라 제가 쓰는 컴퓨터입니다. 이 컴퓨터 같은 경우에 지금 제가 조립을 해서 사용한 지가 한 4년? 뭐 중간중간에 조금 소소하게 업그레이드를 조금 했긴 했지만 이 케이스 자체를 ITX 폼팩터 케이스거든요. 이 케이스를 구입해서 사용한 지가 한 4년 정도 됐어요. 아직까지는 뭐 크게 뭐 키스 이런 건 없고 쓰는데도 크게 불편함은 없지만 지금 현재 제가 조금 중간중간에 조금씩 업그레이드를 이렇게 진행을 좀 했었거든요. 원래는 라이젠 5 3600 CPU를 사용을 해서 이렇게 사용을 하다가 최근 들어서 5600X CPU로 교체를 했습니다. 사용 도중에 일체형 수냉 쿨러가 고장이 나서 EVGA에서 나온 CLC240 수냉 쿨러로 다시 교체를 했는데 사실상 지금 발열 관리가 안 돼요. 구조상 뭐 좀 괜찮을 것 같긴 하지만 생각보다 발열 관리 이런 해소도 좀 안 되고, 그 다음에 그래픽 카드를 지금 요 뒤편에 장착을 해놨거든요. 이거는 그래픽 카드 6500XT입니다. 이 그래픽 카드 같은 경우에도 지금 제가 업무를 보다가 저녁 시간에 조금 짬이 나고 이러면 게임을 좀 즐기긴 하는데 6500XT 그래픽 카드로는 조금 부족해요. 그래서 현재 제가 지금 저희 집에 사용하고 있는 컴퓨터에 GT710 그래픽 카드가 탑재가 돼 있는데 그 그래픽 카드를 떼내고 이 그래픽 카드를 집에 있는 컴퓨터에다 물리고 새로운 그래픽 카드로 또 추가를 할 겁니다. 그래서 여기 공간이 좀 그래픽 카드가 커지게 되면 되게 부담스러운 공간이거든요. 뭐 지금 이런 그래픽 카드 정도는 크게 상관이 없지만 이제 뭐 3060 이상 올라가 버리면 발열 관리도 안 되고 조금 사용하기에 좀 무리가 있는 그런 폼팩터입니다. 보통 이런 아주 작은 ITX 폼팩터 케이스를 사용을 하실 때는 무리하게 너무 큰 그래픽 카드를 사용을 하면 조금 부담스러운 건 사실이거든요. 저도 이게 부품의 이 컴퓨터 이런 사양에 대한 욕심이 조금 많아서 조금 큰 마음 먹고 케이스부터 시작해서 파워, 그래픽 카드, 그리고 펜까지 다 교체를 좀 할 거예요. 제가 일전에 영상에서도 한번 이렇게 살짝 얘기를 들었었는데 지금 보이는 이 제가 게임용 컴퓨터로 사용하고 있는 이 컴퓨터 말고 편집용 컴퓨터가 또 따로 있거든요. 그 컴퓨터도 이제 같은 프랙탈 디자인에서 나온 펜으로 일단은 다 교체를 할 예정입니다. 어차피 지금 순행액도 한번 갈아줄 때가 됐고 안에 조금 지저분한 것도 좀 많아서 청소를 한번 해줘야 되는 상황이거든요. 그래서 요거 다음에 후속타로 이제 또 제 편집용 컴퓨터 업그레이드를 하는 영상도 올라갈 예정입니다. 일단 오늘 제가 조금 전에 말씀드렸지만 오늘 업그레이드를 할 부품들을 조금 소개를 좀 시켜드릴게요. 일단 제일 중요한 케이스 이놈입니다. 프랙탈 디자인에서 나온 토렌트 나노라는 케이스입니다. RGB가 안 들어오는 가장 기본, 약간 어두운 유리가 적용이 되어 있는 가장 기본형 케이스고요. 이 케이스만 해도 거의 한 17만원 정도 이렇게 했을 거예요. 일단 제가 기존에 제가 사용하고 있는 메인보드라든지 이런 폼팩트 자체가 ITX 기반이기 때문에 그걸 그대로 적용해서 사용할 수 있는 케이스로 골랐고요. 그리고 공간이 협소해서 어차피 큰 케이스는 넣기가 좀 그렇기 때문에 이 케이스를 선택을 했습니다. 이 케이스에 ATX 파워가 적용이 되거든요. 그래서 파워도 프랙탈 디자인에서 나온 파워를 준비를 했습니다. 이온 플러스 2 플래티넘 860W짜리 파워를 준비를 했고요. 혹시나 나중에 그래픽 카드를 또 업그레이드 할 경우가 생기게 되면 조금 대응을 하기 위해서 좀 고급 파워를 이렇게 했어요. 저는 부품을 조금 어중간한 거는 잘 안 쓰거든요. 그래서 이왕 하는 거면 좀 튼튼하고 좋은 파워로 가는 게 좋다고 생각하는 편이기 때문에 비용적으로 부담이 되긴 하지만 이 파워를 선택을 했고요. 그리고 이번에 사용할 순행 같은 경우에는 지금 제가 선택한 프랙탈 디자인의 토렌토 나노라는 케이스가 240mm까지만 일체형 순행을 지원을 하거든요. 전면에 지원을 해요. 그래서 같은 프랙탈 디자인에서 나온 루멘 S24라는 일체형 순행 쿨러를 준비를 했습니다. 쿨러도 상당히 가격은 비싸더라고요. 저는 처음 써보는데 성능으로 따지자면 아무래도 널리 많이 알려진 크라켄 제품들이 아주 성능이 좋은 걸로 정평이 나 있으니까 그 제품을 썼겠지만 그래도 한번 이렇게 평소 때 잘 써보지 못하는 이런 제품들을 한번 써보고 싶은 욕심이 좀 생기더라고요. 그래서 제가 써봐야지만 또 조금 가격대가 나가는 고급 제품들을 다방면으로 고객들한테도 소개를 좀 시켜드릴 수 있기 때문에 이 제품으로 좀 준비를 했습니다.
뭐 이 제품은 뭐 유튜브에 많이 검색을 해보면 잘 나오는 제품이고, 보통 기존에 우리가 많이 익히 알고 있는 CLC 240, 크라켄 53 시리즈라든지 63 시리즈라든지 뭐 이런 애들은 일창 순행 펌프 자체가 아세텍이라는 회사의 OEM 제품이잖아요. 지금 오늘 제가 소개해드리는 프랙탈 디자인에서 나온 루멘 S24라는 일창 순행 쿨러 같은 경우에는 아팔텍이라는 회사의 OEM 제품입니다. 그래서 성능이 어떨지 되게 궁금하고, 그리고 가장 중요한 이제 안에 케이스 내부의 펜, 일단 기본적인 스펙은 하단에 140mm짜리 2개, 전면에 120mm짜리 2개, 후면에 120mm짜리 1개, 이렇게 해서 총 5개의 쿨러를 적용할 수 있긴 하지만, 그래픽 카드를 장착을 하게 되면 하단에 아마 쿨러를 장착하기가 힘들 것 같아요. 카드와 시스템 펜 간에 갭이 얼마 발생하지 않기 때문에 그거보다는 그냥 뚫어 놓는 게 좋겠다. 그래서 하단에는 펜을 장착을 안 할 거고, 전면에 펜을 2개를 장착을 할 거고, 후면에 펜을 장착을 할 거예요. 전면 펜을 RGB가 나오는 펜을 준비를 했습니다. 전면에 장착할 RGB 펜 같은 경우에는 프랙탈 디자인에서 나온 프리스마 AL12 PWM이라는 펜을 준비를 했어요. 이게 보통 PWM이 들어가면 메인보드에서 이제 온도에 따라서 풍량이 조절이 가능하죠. 4핀짜리 핀이 들어가 있고, 이 펜 같은 경우에는 지금 현재 스펙상으로 나와 있는 풍량 같은 경우에는 85.74 CFM인데 노이즈 레벨, 그러니까 소음이 조금 높긴 해요. 32dB까지 올라간다고 나와 있거든요. 적절하게 조절해서 사용을 하면 크게 문제는 없을 것 같고, 그리고 노멀 펜을 제가 좀 준비를 했습니다. 이거는 다이나믹 X2 GP12라는 RGB가 안 들어오는 펜이고요. 이게 공식적으로 나와 있는 스펙이 최대 풍량이 87.6이에요. 그리고 소음도가 32.2, 조금 더 높죠. 거의 풍량이 비슷하기 때문에 PWM으로 조절을 하게 되면 같은 속도로 공기가 이렇게 투과가 되게끔 이렇게 비슷한 성능의 펜으로 이렇게 준비를 했습니다. 샌드위치가 가능하면 수냉쿨러에 쌍펜을 적용을 하려고 제가 준비를 혹시나 몰라서 준비를 했습니다. 후면에도 같은 프리스마 AL12 제품을 이렇게 적용하려고 RGB 펜 3개, 그리고 RGB가 안 들어오는 펜 2개. 일단은 쌍펜 하는 거는 일단은 그래픽 카드를 한번 장착을 해보고, 어느 정도 여유 공간이 있다 그러면 장착을 할 거고, 아니면 뺄 거예요. 그리고 또 한 가지 말씀드릴 거는, 제가 요 펜 3개는 RGB 펜이기 때문에 5V RGB, 어드레서블 RGB를 지원을 하거든요. 요 RGB 펜 같은 경우에는 펜 허브를 제가 연결을 해서 이렇게 작동을 시켜서 사용을 할 거긴 하지만, 이 펜의 개수가 많아지게 되면 그냥 일반적인 허브보다는 같은 프랙탈 디자인에서 나온 별도의 컨트롤러가 있습니다. 이게 이름이 어드제스트 2라는 RGB 컨트롤러인데요. 이 컨트롤러를 이용하면 펜을 8개까지 RGB 효과를 줄 수 있게끔 이렇게 컨트롤을 할 수 있습니다. 이런 거를 사용해서 이렇게 활용을 할 수도 있고요. 요거는 제가 나중에 펜치 컴퓨터 이렇게 업그레이드를 할 때 활용을 할 거예요. 자, 그리고 마지막으로 그래픽 카드. 그래픽 카드는 ASUS에서 나온 RTX 3060 Ti 터프 제품이고요. 이 그래픽 카드가 상당히 덩치가 있더라고요. 그 펜 성능이 되게 좋아서 일부러 이 제품을 선택을 좀 했습니다. 내가 한 번씩 게임을 즐기기에는 이 정도 그래픽 카드면 충분할 것 같아요. 뭐 가격이 장난이 아니기 때문에. 자, 이렇게 해서 컴퓨터 시스템을 좀 준비를 할 거고요. 이제부터 업그레이드 작업에 한번 들어가 보도록 하겠습니다. 그나저나 이거 분해하려면 너무 힘든데 어떻게 분해해야 될지 눈앞이 깜깜해요. 케이스를 뜯으니까 이런 박스가 있네요. 액세서리 박스가 있고, 케이스 안에 디자인도 보세요. 안에 프랙탈 디자인 마크가 다 새겨져 있어요. 제가 기존에 수리할 때 쓰는 메인 컴퓨터가 프랙탈 디자인 케이스거든요. 디파인 시리즈인데 그 케이스를 쓰면서 엄청 요긴하게 잘 썼었어요. 지금도 물론 그 케이스를 잘 쓰고 있습니다. 프랙탈 케이스가 좋아요.
자, 이런 매뉴얼도 들어있고요. 영어라서 매뉴얼은 크게 필요 없겠지만 그래도 매뉴얼도 잘 챙겨주네요. 케이스가 생각보다 두께가 좀 있어요. 제법 없지는 않은데. 케이스 때깔이, 와, 버튼 디자인하면, 와, 장난 아니에요 진짜. 와, 케이스 뜯으면서 이렇게 케이스가 되게 세련되게 고급진 느낌을 받는 게 처음이에요 진짜. 지금 여기 화면상의 느낌으로 봐도 장난 아니죠 지금. 전면에 보면 이렇게 그냥 먼지 필터 없이 다 뚫려 있어요 그냥. 아, 먼지 필터 안에 있네요. 전면에 이만큼 다 뚫려 있어요 그냥. 이렇게 격자 무늬로 이렇게만 들어가 있지 다 뚫려 있고, 옆면이 이제 좀 어두운 유리, 그리고 기본형. 원래는 전면에 180mm짜리 펜이 한 개 달려 있는데 그 펜이 LED가 나오거든요. LED가 없는 버전을 구입을 했어요. 어차피 LED 그 240mm짜리 순행을 장착을 할 거기 때문에 조금 더 저렴한 LED가 없는 모델로 구매를 했고, 예를 들어서 180mm짜리 LED가 있는 모델로 구매를 하게 되면 옆에 있는 이 유리가 다크 글래스가 아니라 아주 좀 더 투명한 글래스예요. 그런 식으로 돼 있어요. 좀 조심스럽긴 하네요. 자, 통 벗기면 위에 케이스 박스 하나, 액세서리 박스가 하나 나오고요. 밑에는 뭐 박스 같은 건 없고 모든 케이블이 상단에 다 몰려 있어요 지금. 그리고 위에 하드베이 하나 이렇게 장착이 돼 있고요. SSD 같은 거나 이렇게 장착을 할 수 있게끔 공간이 마련되어 있습니다. 자, 이런 케이스, 이런 폼팩터는 저도 처음 접해보는 폼팩터라서 이걸 선정리를 어떻게 해야 될지를 잘 모르겠어요. 일단은 나중에 뒤로 이렇게 선정리를 좀 해야 될 것 같긴 한데, 옆으로 똑딱이식으로 이게 다른 거네요. 우리 그 NGXT 케이스 있죠? 그런 식으로 여기 똑딱이 같이 딱 붙어 있어요. 이쪽에 지금 잘 보이시는 거예요. 똑딱이 같이 붙어 있죠? 그래서 장착할 때도 그냥 이렇게 하고 탁 이러면 장착이 되는 거고, 유리 겉면에 얇은 보호 필름이 붙어 있어요. 우리 휴대폰에 처음 사면 얇은 보호 필름 붙어 있는 것 같이 얇게 붙어 있어요. 그래서 보통 일반 케이스 같이 그냥 비닐 덕지덕지 붙어 있는 게 아니라 얇은 필름이 이렇게 보호막을 띄고 있네요. 전면에 유리도 이렇게 띄면 딱 빠지죠. 여기 전면에 보면 지금 여기 180mm짜리 펜 보이죠? 엄청 커요 진짜. 어우, 너무 크다 펜이. 빠지네요. 이렇게 쑥 하고 그냥 빠지네요. 아주 스무스하게 빠져요. 그러면 전면에 180mm짜리 펜이 이렇게 큰 펜이 달려있습니다. 요것만 쓰셔도 장난 아닐 것 같아요. 이게 LED까지 들어오면 되게 예쁠 것 같긴 해요. 확실히 좋은 펜들은 돌려보면 느낌이 틀려요. 이게. 이 펜은 쓰질 않을 거기 때문에 일단은 먼저 탈거를 좀 해줄 거고요. 아마 펜 케이블이 이쪽에 다 묶여 있을 거거든요. 아주 저속으로 드는데 풍량은 잘 나오겠죠, 이런 펜들이. PWM 4핀으로 이렇게 구성이 되어 있습니다. 이 펜도 쓰진 않을 거기 때문에 잘 정리를 좀 해둘 거고요. 왠지 조립하다가 설명서를 좀 몇 번 봐야 될 것 같아요. 아니면 뭐 따로 들어있나? 아, 박스에 들어있나 보다. 조금 전에 처음에 꺼냈던 이 긴 박스 있죠? 이 박스 안에 아마 그 순행을 장착하는 킷이 이렇게 들어있는 것 같습니다. 자, 여기 보시면 이런 식으로 포장이 되어 있거든요. 포장도 끝장나게 해놨다 진짜. 이런 것도 있고, 그 다음에 여기 보면 이제 장착할 수 있는 이런 킷이 두 개가 들어있어요. 이거 처음부터 장착을 다 해야 되겠죠. 일단은 위에 기존에 달려있던 걸 빼내야 될 것 같아요. 여기 보시면 여기 위에 부분, 요 부분을 떼내고 여기 볼트를 4개를 이렇게 풀면 떨어지게 돼 있거든요. 일단 한번 빼보겠습니다. 자, 이렇게 빠졌죠. 아래 위로 이렇게 2개를 뺐고요. 이제 여기에 있는 요 플레이트 2개를 이런 식으로 장착을 해야 되거든요. 이게 보면 요 플레이트 끝에 보면 딱 걸리게끔 단차로 딱 마무리되게끔 요 양쪽에 이렇게 딱 돼 있어요. 자, 지금 이렇게 붙었죠? 양쪽에. 자,
자, 이쪽에도 이렇게 하면 양쪽에 하나씩 이렇게 붙어서 이제 보면 그러니까 볼트로 고정을 안 했거든요. 여기에 240mm 짜리 펜을 달 수 있게끔 이렇게 되어 있습니다. 자, 안쪽에 보면 이렇게 이제 ITX 폼팩터로 사용할 수 있게끔 이렇게 나와 있죠. 자, 여기다가 일단 메인보드부터 장착을 좀 하겠습니다. 일단 그래픽 카드를 한번 대봐야 될 것 같아요. 순행을 장착을 할 때 그래픽 카드가 어느 정도까지 나오는지, 샌드위치가 가능한지 한번 보기 위해서 그래픽 카드만 일단 먼저 한번 대어보도록 하겠습니다. 이거 ITX 폼팩터 같은 경우에 어차피 일반 메인보드하고 틀리게 이렇게 보시면 모든 단자들이 이쪽에 다 몰려 있거든요. 여기는 PCI 익스프레스 슬롯 하나밖에 없어요. 그래서 솔직히 그래픽 카드를 뭐 순행 블록 장착하는 것만 일체형 순행 장착하는 것만 아니면 그래픽 카드를 장착을 해놔도 크게 문제는 안 될 것 같아요. 그래픽 카드가 너무 큰데 순행도 안 들어가겠는데 이거 잠깐만요. 딱 맞게 들어갈 것 같아요 진짜. 실은 이게 제가 일을 다 마치고 저녁에 조립을 하다 보니까 조립을 다 못 마치고 집에 갔었어요. 그래서 하룻밤 자고 이렇게 다음날 이제 이렇게 다시 조립을 시작했는데 어제 퇴근을 하고 집에 들어가서 곰곰이 좀 생각을 해봤어요. 그래픽 카드 때문에 지금 앞에 지금 장착되어 있는 240mm 짜리 순행 쌍펜으로 장착이 되어 있는 제품 있죠. 요 제품 때문에 지금 그래픽 카드를 장착을 못하는 문제가 발생을 했었죠. 그래픽 카드가 너무 길이가 길다 보니까. 그래서 어제 저녁에 들어가서 제가 고심을 좀 했어요. 그래픽 카드 가격이 거의 100만원인데 240mm 짜리 쿨러 이게 한 20만원이라고 가격 만약에 가정을 했을 때 과연 그래픽 카드를 포기를 해야 되나 다른 걸 사야 되나, 그러면 제 입장에서 봤을 때는 추가적인 지출이 더 발생할 수 있잖아요. 그래서 고심한 끝에 이 240mm 짜리 순행 쿨러는 제거를 하기로 했습니다. 대신에 제가 가지고 있던 순행 쿨러가 하나 더 있어요. 예전에 구입을 했던 제품인데 한번 써보고 싶어서 주문을 해서 가지고 있던 건데 아직 안 쓰고 그대로 놔뒀었거든요. 어떤 제품이냐면 예전에 나왔던 제품이에요. 커세어에서 나온 H55라는 제품이고 요거는 120mm짜리 1열 순행입니다. 그리고 얘도 인텔 코어 i 시리즈 한 3세대 정도부터 출시가 됐던 제품이에요. 굉장히 오래됐죠. 한 번인가 장착을 해서 잠시 사용을 하고 그대로 다시 포장을 해줬던 제품입니다. 그래서 이 제품을 활용을 해서 상단에 쌍펜으로 구성을 할 예정이고요. 하단에는 그냥 펜만 장착을 해서 사용할 예정입니다. 안에 아마 브라켓이 AM4용 브라켓이 아마 있을 거예요. 없나? 브라켓이 없네. AMD용 장착 킷이 안 들어있네요. 그 브라켓이 포함이 안 되는 것 같아요. 요거는 크게 문제는 안 될 것 같아요. 왜냐면 지금 여기 보이는 요 일체형 1열 순행 요거 같은 경우에는 여기 보면 이게 되게 익숙한 형태의 순행 블럭이 들어있죠. 이 커세어 요 H55 제품도 아세텍 OEM입니다. 그래서 지금 현재 제가 보유하고 있는 아세텍 OEM 제품의 AM4 킷을 사용하면 아마 가능할 것 같거든요. 그래서 그걸로 장착을 해서 사용을 한번 해보겠습니다. 이 제품도 라디에이터가 좀 약해서 그렇지 제가 볼 때는 5600X에 물려서 사용하기에는 크게 문제가 없을 것 같아요. LED 대신에 이제 LED를 좀 포기해야 되겠죠. 그래서 순행 블랙에는 LED가 별도로 들어오는 게 아니고 그냥 이렇게 마크만 새겨져 있어요. 그래서 이 제품을 사용을 해서 한번 분석을 해볼 거고요. 자, 여기 보면 이제 브라켓을 제가 갖고 왔거든요. 이 브라켓은 CLC240에 사용되는 브라켓입니다. 그 CLC240도 어차피 아세텍 OEM이거든요. 그래서 아마 사용이 가능할 거예요. 브라켓이 이렇게 들어가야 되겠죠. 이런 식으로 장착이 가능합니다. 딱 정확하게 밀착이 딱 되거든요. 하지만 요즘에 나오는 아세텍 제품 같은 경우에는 클립 이렇게 앞으로 밀어주는 기능이 있어서 손으로 잡고 있으면 이게 안 떨어지거든요. 근데 요거 같은 경우에는 이렇게 손으로 이렇게 안 잡으면 이렇게 헐렁헐렁거려요. 그래서 나중에 장착을 할 때 좀 신경 써서 잘 장착을 해줘야 되는 부분은 있긴 한데 사용을 못하는 건 아닙니다. 이런 식으로 장착을 해서 사용을 하면 되고,
이렇게 한번 장착해서 사용하면 되고, 지지대도 원래 사용하던 지지대를 그대로 사용하면 크게 문제없이 장착이 가능합니다. 요거는 서로 호환이, 아세텍 펌프들은 장착 방식이 다 똑같기 때문에 더 서로 호환이 가능합니다. 이것 때문에 어저께 생각을 좀 많이 했어요. 일단은 기존에 장착되어 있던 240ml짜리 루멘 S24 제품을 사용하지 못해서 조금 아쉽긴 하지만, 일단은 이 제품을 탈거를 하고 커세어 하이드로 H5 1열 순행으로 교체를 하는 작업을 진행해 보도록 하겠습니다. 자, 안쪽에는 이것도 쌍펜으로 할 거예요. 이걸 그냥 한쪽에는 그냥 LED가 안 들어오는, 자, 우선 이렇게 해서 장착이 다 끝났습니다. 1열 순행을 제 상단에 여기 달아놨거든요. 쌍펜으로 했고 밑에는 펜을 하는 개만 달아놨어요. 그러면 그래픽카드 안에 들어가겠죠. 그리고 순행 블럭으로 장착이 됐고요. 뒤에 브라켓도 정상적으로 다 깔끔하게 장착이 됐습니다. 딱 맞아요. 좀 노는 거 없고 이렇게 딱 만져보면 딱 티가 나거든요. 그리고 펌프 단자에다가 케이블도 연결을 해놨고요. 자, 이제 이렇게 해서 조금씩 만들어 나가면 될 것 같아요. 일단 다 구성을 했고, 자, 일단 다시 조립을 좀 시작할 건데요. 지금 현재 시스템에 구성이 되는 시스템 팬이 총 4개거든요 전면에 3개, 후면에 1개, 120mm짜리로 총 4개가 들어가는데, 그거는 그냥 CPU 팬으로 다 통합을 해서 묶어서 관리를 해줄 겁니다. 1개에서 4개로 분배를 해주는 확장 케이블 있죠, 요걸 하나 CPU 팬에다가 물려놨고요. 여기다가 각각 팬을 다 물려줄 거고, 그리고 파워를 지금 제가 뜯었거든요. 프랙탈 디자인에서 나온 파워입니다. 파워 디자인이 되게 깔끔하고 이뻐요. 풀 모듈려고요. 플래티넘 등급이라서 뭐 효율은 잘 나올 거라고 생각을 합니다. 뭐 제로 RPM 기능이라든지 여기 보면 버튼 있죠? 제로 RPM 기능인데 파워 사용량이 크게 있지 않으면 팬이 돌질 않아요. 그래서 일단은 제로 RPM 기능을 켜놓고 장착을 할 겁니다. 자, 파워 일단 장착했고요. 일단 선 정리를 하려면 여기서 이제 제가 말씀드렸던 틈 있죠? 이쪽에서 메인 먼저 케이블들이 제법 많이 나오기 때문에 일단은 케이블 다 연결해놨고, 그리고 CPU 보조 케이블도 미리 제가 장착을 해둔 상태입니다. 그래서 ITX라서 크게 뭐 SATA 전원이라든지 뭐 그런 게 별도로 필요한 부품은 없거든요. 그래서 지금 제가 풀 모듈러이긴 하지만 메인 전원 케이블이랑 그리고 그래픽카드에 전원을 연결해줄 PCI 익스프레스 보조 커넥터 하나랑 그리고 CPU 보조 커넥터 8핀짜리 요거 하나만 지금 일단 빼둔 상태고요. 요거를 제일 나중에 연결을 해줄 거예요. 컴퓨터 선 정리를 좀 해볼 거거든요. 선이 되게 많아 보이긴 해도 크게 그렇게 많지는 않아요, 선이. 그리고 조금 아쉬운 게 뭐냐면 USB-C 타입을 지원을 하거든요. 그런데 C 타입 커넥터 자체가 이렇게 생겼어요. 이거 아시죠? 이게 이름이 제가 정확하게 기억이 안 나요. 지금 이렇게 생겼는데, 지금 제가 사용하고 있는 메인보드에서는 이 포트를 지원을 하지 않습니다. 그래서 사용을 못하기 때문에 이쪽에다가 제가 딱 정리를 해서 말아 놓을 거고요. 그 케이스 사이드 쪽, 요 사이드 쪽에 LED가 들어오거든요. 그래서 5V 어드레서블 RGB를 지원을 합니다. 그래서 3핀, 여기 보면 3핀 요 단자를 하나 지원을 하거든요. 이건 어차피 제가 RGB 허브를 사용할 거기 때문에 거기다 장착을 하면 불은 들어올 거예요.
자, 이렇게 해서 컴퓨터 조립을 다 끝냈습니다. 일단은 기본적으로 테스트 구동은 다 끝났고요. 그래도 마무리를 하고 나니까 기분은 좋네요. 일단은 원래 있던 내부에 있던 구성품들, 그러니까 케이스 구성품들까지도 모두 다 붙여준 상태고 다 정리를 했습니다. 이제 일단 설명을 좀 드릴게요. 이렇게 구성을 했고요. 일체형 순행 240mm짜리가 장착이 불가능해서 120mm짜리 커세어 하이드로 H5 제품으로 교체를 했고, 일단은 제가 발열 테스트라든지 이런 거는 세팅이 정확하게 안 돼서 조금 후에 이제 좀 소개를 좀 시켜드리고 테스트를 해볼 예정이고요. 일단은 CPU 블록 정상적으로 설치가 잘 됐고요. 메모리도 설치가 잘 됐고 인식이 다 되는 걸 확인을 했습니다. 자, 그리고 예정대로 이제 앞에 공간이 조금 확보가 됐기 때문에 ASUS에서 나온 지포스 RTX 3060 Ti 터프 모델 장착을 정상적으로 다 했습니다. 후면 선 정리를 어떻게 했는지 한번 보여드릴게요. 자, 후면에 선 정리하는 홀이 이쪽 부분에 나 있고요. 그리고 요 밑에 부분에도 뭔가 케이블을 정리할 수 있게끔 케이블 타이로 해가지고 다 정리가 됐습니다. 제가 원래 이런 찍찍이를 쓰는 걸 별로 안 좋아하거든요. 그런데 한번 이렇게 장착을 해봤어요. 해보니까 크게 나쁘진 않아요. 중앙 부위에 보면 제가 좀 확대해서 보여드릴게요. 중앙 부위에 보면 5V 어드레서블 RGB 허브입니다. 메인으로 한 개가 들어오면 10개가 연결이 가능한 허브고요. 이 허브 같은 경우에는 바이크스키에서 나온 제품입니다. 이게 12V, 5V RGB를 다 지원하는 모델이라서 지금은 제가 5V 전용으로 썼던 허브거든요. 그래서 중앙에 보면 핀이 하나씩 빠져 있는 걸 보이실 거예요. 이거 다 잘라낸 거예요. 제가 다 잘라냈고, 이쪽에 메인 단자에만 혹시나 이 케이블 자체가 12V로 사용할 그런 것도 있고 해서 핀 4개 다 박혀 있고요. 어차피 신호는 안 들어오기 때문에 크게 상관은 없거든요. 5V RGB 펜이 3개 있었죠. 하나, 둘, 3개 RGB 펜을 연결해 놨고, 이쪽에 하나 더 연결되어 있는 거는, 자, 여기 케이스 사이드 부분에 보면 요게 RGB 바가 있어요. 여기도 효과가 들어옵니다. 자, 요렇게 해서 구성을 다 했고, 나머지 이제 전면이라든지 양측면의 유리 윗면하고 다 덮어서 한번 보여드릴게요. 글래스가 약간 타클해서 이렇게 조금 어둡게 보이죠. 그리고 겉에 보호필름이 아직 요 흰색 딱지가 보호필름 위에 붙어 있는 거거든요. 보호필름이 안쪽에는 제거를 하고 바깥쪽에는 제가 그대로 뒀습니다. 마찬가지로 뒷면도 측면도 이렇게 다크 글래스로 돼가지고, 겉면에 보호필름 같은 거는 제가 제거를 안 하고 그대로 뒀어요. 그대로 뒀고, 자, 이제 전면은 이런 식으로 이렇게 구성이 되어 있고, 윗면 아주 깔끔하죠. 와, 케이스가 진짜 고급스러워요. 너무 좋아요. 이거는 미들타워도 같은 디자인 미들타워도 있거든요. 이거는 솔직히 조금 고급스러운 컴퓨터 시스템을 원하시는 고객님이 계시다면 조금 가격은 비싸지만 진짜 추천드리고 싶어요. 너무 예뻐요. 케이스가 만듦새도 엄청 좋고 단차도 거의 없고요. 이게 만져보면 느낌 자체가 일반적인 케이스 느낌하고는 완전 틀려요. 진짜 고급, 그 자동차 안에 고급 내장재 같은 느낌이 들거든요. 아주 컴퓨터 케이스를 진짜 고급지게 잘 만들어낸 것 같아요. 그리고 전면에도 아주 통풍이 잘 되게끔 이렇게 빵 다 뚫려 있기 때문에 케이스 내부 발열 해소에도 아주 많은 도움이 될 거라고 생각합니다. 일단 또 이제 제가 다 조립을 마무리를 했으니까 전원을 연결해서 RGB 효과가 어떤 식으로 나는지도 한번 확인을 해봐야 되겠죠. 자, 전원을 넣으면 원래 메인보드에서 이렇게 RGB 효과가 안쪽에서 이렇게 나거든요. 버튼을 누르면 이런 식으로 RGB 효과가 납니다. 자, 안쪽에, 자, 조금 전에 제가 말씀을 드렸던 사이드에 RGB 바가 이렇게 하나 들어가 있죠. 여기 조명이 효과가 이렇게 화려하게 나고, 자, 뒷면에 프리스마 AL12 120mm짜리 펜, 그리고 메모리 G스킬 트라이던트 G네오인데 이 제품도 RGB가 잘 나고요. 그 다음에 터프 그래픽 카드에 이렇게 RGB 효과가 나고, 전면에 보시면 전면에 지금 이렇게 RGB 효과가 나는 거 보이죠? 그리고 완전 정면으로 한번 보여드리겠습니다. 이런 식으로 RGB 효과가 납니다.
되게 예뻐요. 진짜 예뻐요. 케이스가 너무 마음에 들어요. 그리고 이제 메인보드 바이오스 세팅을 조금 다시 하고 발열 테스트를 한번 해볼 거거든요. 지금부터 발열 테스트를 한번 시작해 볼게요. 온도 체크하는 루티를 지금 제가 하드웨어 모니터를 떼어놨거든요. 이걸 띄워보니까 지금 CPU 온도가 최고 맥스가 47도까지 올라갔고요. 그 다음에 뭐 프로그램 실행시키고 좀 한다고 지금 현재 표준 온도가 37도에서 한 40도 사이를 지금 왔다 갔다 하고 있거든요. 지금 이 상태에서 리얼벤치를 한번 작동을 좀 시켜볼게요. 리얼벤치는 일단은 8시간 잡고 메모리는 8기가만 잡아서 한번 돌려보겠습니다. 이제 구동이 시작됐죠. 오, PWM 펜 조정하니까 지금 펜 소리가 엄청나게 나기 시작했어요. 갑자기 펜 속도는 바이오스에서 조금 조정해줄 필요가 있어. 지금 거의 풀 RPM으로 돌고 있는 것 같거든요. 와, 풍량이 장난 아니에요 진짜. 지금 CPU 온도 1열 순행을 사용했음에도 불구하고 CPU 온도 지금 70도, 최고가 70도고 지금 68도, 69도, 70도 왔다 갔다 하고 있거든요. 5600X에 240까지 갈 필요 없을 것 같아요. 그냥 120mm짜리 순행 뒤편에다가 달아가지고 사용을 해도 크게 문제는 안 될 것 같아요. 이 정도 온도 잡히는 거 보니까. 물론 이제 지금 펜속이 지금 100% 돌고 있으니까 아무래도 지금 온도가 올라가는 걸 억제해주고 있긴 하지만 조금 있다가 제가 조금 테스트를 해보고 펜속을 최대 70%까지만 한번 맞춰보겠습니다. 지금도 계속 체크되는 온도가 70도를 안 넘거든요. 아주 만족스럽네요. 물론 펜 소음은 지금 좀 나긴 하지만 상당히 괜찮은 것 같아요. 그리고 그래픽카드 온도는 여전히 60도로 안 넘어가고요. 지금 체크되는 온도가 57.5도 정도 체크되고 있습니다. 이 정도 유지가 된다는 걸 보여드렸으니까 펜 속을 좀 줄여가지고 한번 테스트를 한번 해볼게요. 펜 속도라는 게 어느 정도 열 관리를 할 수 있게끔 적당하게 이렇게 불어주기만 하면 되거든요. 그래서 펜 속을 한 70%, 최대 70%까지만 맞춰놓고 다시 한번 테스트를 진행해 보겠습니다. 제가 지금 사용하고 있는 시스템 펜과 같이 PWM 기능을 지원하는 펜들을 사용할 때는 이런 식으로 어느 정도 속도를 조절을 해서 사용을 해야 돼요. 아니면 그냥 있는 프로파일대로 사용을 하게 되면 온도가 과도하게 올라가게 되면 소음도 엄청나게 나는 경우가 되게 많거든요. 그래서 좀 제한을 해줘야 되는 경우가 되게 거의 다반사입니다. 그래서 시스템을 다 구성을 하고 요런 세팅하는 시간을 좀 가져야 돼요. 지금 부하가 100% 걸렸는데 50%로 낮추니까 바람 소리가 아예 팬이 도는 소리가 안 들려요. 하지만 지금 충분히 바람은 잘 빨려 들어가고 있거든요. 아까보다는 좀 덜하지만 괜찮은 것 같아요. CPU 온도 지금 70도, 지금 막 70도 올라갔고요. 조금 더 켜두면 더 올라갈 것 같아요. 하지만 아까보다 온도가 그렇게 차이가 많이 나지 않는다면 이렇게 바이오스에서 펜 속도를 조절해서 적당한 속도로 시스템을 사용을 하면 되겠습니다. 지금 아까보다는 당연하게 펜 속도가 낮아지니까 시스템 온도가 아까보다는 좀 더 많이 올라가고 있긴 하거든요 지금. 하지만 클럭이 지금 다운되는 게 전혀 없고 온도도 지금 적당하고 조금 더 지켜봐야 될 것 같습니다. 지금 CPU 최고 온도가 75도까지 찍었습니다. 그리고 표준은 지금 71도 정도, 70도에서 71도 정도 왔다 갔다 하고 있고요. 아마
리얼벤치 특성상 조금 더 돌리면 계속해서 더 큰 부하를 주거든요. 그러면 지금 온도가 어느 정도로 유지가 되는지를 체크를 할 수 있을 것 같습니다. 자, 조금 구동을 시켜봤는데 지금 시스템 팬 속도를 최대 60%까지만 돌게끔 적용을 하고 지금 확인을 해보니까 온도가 지금 75도 정도 이렇게까지 올라가네요. 그리고 CPU 플러그는 어차피 한 4.5기가 정도는 다 유지를 해줍니다. 일단은 50%로 맞췄을 때만큼 조용하고요. 쿨러가 이게 70% 정도까지 올라가면 좀 시끄러워지는 것 같아요. 그때부터 약간 개입차가 좀 많이 나는 것 같아요, 팬이. 그래서 조금 제가 소개해드렸던 프랙탈 디자인의 그 시스템 팬을 사용을 할 때는 좀 조용하게 사용하고 싶으신 분들은 한 65% 정도까지 최고 맥시멈으로 잡으시면 될 것 같고 그래도 나는 조금 컴퓨터하고 좀 떨어져서 조금 약간 소음이 나도 크게 상관이 없다 이런 분들은 70% 이상으로 이렇게 단계적으로 좀 세팅을 해가면서 시스템을 세팅을 하면 될 것 같습니다. 일단 저는 그냥 60% 정도 이렇게 한번 맞춰서 사용을 해볼 예정이고요. 뭐 클럭이 막 과도하게 확 떨어진다거나 뭐 이런 게 아니기 때문에 이 정도 맞춰서 사용해도 크게 문제는 안 될 것 같습니다. 지금 현재 CPU 실시간으로 잡히는 CPU 온도가 한 72도, 3도 정도 되거든요. 이 정도면 충분히 제가 생각했던 거 이상으로 일렬 수냉을 사용함에도 불구하고 아주 좋은 결과가 나왔다고 생각을 합니다. 만족하고요. CPU 블록, 그 CPU 펌프 위에 LED가 안 나오는 거 빼고는 그래도 뭐 나머지는 다 완벽하게 세팅을 했기 때문에 이 상태로 그냥 계속 사용을 하면 될 것 같아요. 자, 이렇게 해서 오늘 제가 개인적으로 쓰는 게임용 컴퓨터 업그레이드 작업을 완료를 했고요. 이제 이 작업을 하고 나서 이제 다음에 또 이제 차기 영상으로 올라갈 이 시스템이 더 문제입니다. 걔는 커스텀 순행이라서 일이 상당히 많아요. 기존에 사용하고 있던 팬을 모두 가리를 해줄 거기 때문에 요거보다 조금 더 대공사가 될 것 같습니다. 어차피 그렇게 분해를 하는 김에 안에 사용하던 냉각수도 한번 전면 교체를 다 해줄 거고요. 그 편집 컴퓨터를 업그레이드 하는 작업도 똑같이 영상으로 만들어서 올릴 예정이니까 좀 유심히 봐주시고, 혹시나 오늘 이렇게 업그레이드 작업을 하는 데 있어서 좀 궁금하신 점이 있으시면 영상 하단에 댓글란에 댓글로 남겨주시면 제가 정성스럽게 읽어보고 제가 답해드릴 수 있는 한도 내에서 아주 정성스럽게 댓글로 보답을 하겠습니다. 지금까지 영상 봐주셔서 감사하고요. 다음에 더 좋은 영상으로 찾아뵙도록 하겠습니다. 지금까지 바레지 컴퓨터의 바레지였습니다. 자, 안녕히 계세요.